హలో గాయ్స్, వచ్చేసింది మీ విలేజ్ అమ్మాయి చైతు. అందరూ బాగున్నారా? ఈరోజు వచ్చేసి ఇంకో సరికొత్త వీడియోతో మేము ముందుకు వచ్చేసాను. ఎమ్మి ఆనియన్ రింగ్స్ అండి. సో కూల్ వెదర్లో ఆనియన్ రింగ్స్ సూపర్. మాకైతే ఫుల్ వర్షం, సో కొంచెం డిఫరెంట్గా ఇలా ట్రై చేసాము. పకోడీ చేయడం కన్నా ఆనియన్ రింగ్స్ చేయడం చాలా ఈజీ అనిపించింది నాకు. పకోడీకి అయితే ఆనియన్స్ మొత్తం సన్నగా చాప్ చేసుకోవాలి. ఆనియన్ రింగ్స్కి అంత అవసరం లేదు. మనం నార్మల్గా సలాడ్కి ఎలా కట్ చేస్తామో అలా కట్ చేసి రౌండ్గా ఇలా తీసేసుకోవడమే, ఈజీగా వచ్చేస్తాయి అంతే. వీటితో మనం వేసేసుకోవచ్చు. అండ్ నా ఇన్స్టాగ్రామ్ ఐడి వచ్చేసి విలేజ్ అమ్మాయి చైతు 97. ప్లీజ్ నన్ను ఫాలో అవ్వండి, ఓకేనా? ఇన్స్టాగ్రామ్లో నన్ను సపోర్ట్ చేయండి. ఇలా నెక్స్ట్ వచ్చేసి మనం ఇలా కట్ చేసుకుంటున్నాం కదా, ఈ ఏ షేప్ అయినా మన ఇష్టం. మనం ఏ షేప్లో, ఒకవేళ మీకు రౌండ్ కట్ కాలేదు, మధ్యలో కట్ అయిపోయింది, హాఫ్ రౌండ్ వచ్చింది, ఇలా హాఫ్ మూన్ లాగా, సో అలా అయినా వేసుకోండి, నో ఇష్యూ, ఓకేనా? మన ఇష్టం, మన కన్వీనియన్స్ని బట్టి మనం ఎలా అయినా వేసుకోవచ్చు, ఓకేనా? బట్ పకోడీ చాలా కష్టం అండి బాబు. అసలు ఎన్ని ఆనియన్స్ తరగాలి బా. బట్ దీనికి అంత అవసరం లేదు, జస్ట్ సలాడ్లా కట్ చేసినవి ఇలా తీసేస్తే మొత్తం లైన్గా మనకు వచ్చేస్తాయి. సో నీట్గా మనము అవి అనేవి వేసేసుకోవచ్చు. ఇవి వచ్చేసి మా మదర్ ఫస్ట్ నేను ఆనియన్ రింగ్స్ చేస్తానని తెలియక ఇలా కట్ చేశారు. సో వాటిని కూడా ఒక్కొక్క లేయర్ లాగా తీసామన్నమాట, అలాగా, ఓకేనా? ఇక్కడ వచ్చేసి నేను శనగపిండి ప్రిపేర్ చేసుకుంటున్నాము. ఆనియన్స్ ఇదిగోండి ఇలా రౌండ్ పర్ఫెక్ట్ షేప్స్ వచ్చాయి. ఇవి వచ్చేసి ఇలా మ్యాక్స్ నేను వెయ్యను, బట్ ఊరికి కట్ చేసి పెట్టామంతే. ఆయిల్ అనేది పెట్టేసుకున్నాము, అది హీట్ అవుతూ ఉంటుంది మనం పిండి అన్నీ కలిపేలోపు. దీంట్లో కొద్దిగా సాల్ట్ అనేది మనం యాడ్ చేసుకుంటున్నాము. సాల్ట్ మీ రుచికి సరిపడా వేసుకోండి, ఓకేనా? అండ్ నెక్స్ట్ వచ్చేసి ఆనియన్ షేప్ ఏం పర్ఫెక్ట్ అవసరం లేదు. ఫస్ట్ టైం చేసే వాళ్ళకైతే, ఎక్స్పర్ట్స్ అయితే ఇంకా వాళ్ళకి ఆల్రెడీ పర్ఫెక్ట్గా వచ్చేస్తుంది. ఇక్కడ వచ్చేసి కారం వేస్తున్నాను. పచ్చి కారం మిక్సీ పట్టైనా వేయొచ్చు, లేదు అంటే ఇలా ఎండుకారం వేసేయచ్చు. అండ్ కొద్దిగా టేస్ట్ కోసం అల్లం వెల్లుల్లి పేస్ట్ అనేది యాడ్ చేస్తున్నాము, ఓకేనా? కొద్దిగా లైట్గా యాడ్ చేసుకోండి, మరి ఎక్కువ యాడ్ చేయొద్దు అల్లం వెల్లుల్లి పేస్ట్ అనేది, ఓకేనా? మరీ ఎక్కువ యాడ్ చేశారు అనుకోండి అల్లం వెల్లుల్లి పేస్ట్ చాలా ఘాటుగా అనిపిస్తుంది. సో లైట్గా యాడ్ చేయండి, స్మూత్గా స్పైసీగా బాగుంటుంది. ఇక్కడ ఆయిల్ వచ్చేసి హీట్ అవుతూ ఉంది. సో నెక్స్ట్ వచ్చేసి చెక్క ఉంటుంది కదా, అది వేసుకుంటే టేస్ట్ ఇంకా ఎన్హాన్స్ అవుతుంది. సో దానికోసం ఏం చేస్తాం, ఇది ఒక టెక్నిక్ చూడండి. ఒక గ్లాస్లో వేసుకొని చపాతీ కర్ర ఉంటుంది కదా, సో దాంతో మనం దంచితే ఈజీగా మెదిగిపోతుంది. సో మనం రోలు తీసి బయట పెట్టి దంచాల్సిన అవసరం లేదు. మాకేంటంటే రోల్ చాలా పెద్దగా ఉంటుంది, దాంట్లో కొద్దిగా చెక్క వేస్తే అది ఏ మూలకు సరిపోదు. సో ఇది ఒక న్యూ టెక్నిక్. నెక్స్ట్ వచ్చేసి దీన్ని కాఫీ కానీ టీ కానీ వడకట్టేది జల్లెడ ఉంటుంది కదా, దాంతో చేస్తే ఈజీగా స్మూత్గా వచ్చేసిందండి. అప్పుడు చూసారా, చాలా బాగా వచ్చేసింది. నిజంగా మంచి టెక్నిక్, నా ఫ్రెండ్స్ దగ్గర నేను నేర్చుకున్నాను. సో మీకు ఎవరికైనా యూజ్ అవుతుందని అనుకుంటున్నాను, ఓకేనా? సో ఈ చెక్క పొడి అనేది యాడ్ చేస్తున్నాము. సినమన్ కొంతవరకు ఇష్టం ఉండదు, సో మీరు స్కిప్ చేయొచ్చు, నో ఇష్యూ. ఇది ఆప్షనల్ అండి, అడిషనల్ టేస్ట్ని ఇస్తుంది అని యాడ్ చేసాము. ఇష్టం లేదు అంటే స్కిప్ చేసేయండి, ఓకేనా? అండ్ ఇక్కడ వాటర్ కొద్దిగా యాడ్ చేసుకుంటూ నిదానంగా కలుపుకోవాలి. బజ్జీలకి ఎలా అయితే కలుపుతామో అలానే కలపాలి, బట్ కొంచెం థిక్గా ఉండాలి. మరి లూజ్గా అయిపోతే ఆనియన్ రింగ్స్కి అసలు పట్టదు, ఓన్లీ ఆనియన్సే కనిపిస్తాయి పైన, ఓకేనా? సో కొద్దిగా గట్టి కలుపుకోవడానికి ట్రై చేయండి, ఓకేనా? సో ఇక్కడ వచ్చేసి పిండి అనేది రెడీ అయిపోయింది. ఆయిల్ అయితే ఫుల్ హీట్ అయిపోయిందండి. నెక్స్ట్ మనము చూసారా, మా వద్ద చేయబెట్టి చెక్ చేస్తున్నారు. ఫుల్ హీట్ అయిపోయింది, ఎందుకంటే చాలా సేపు నుంచి పెట్టించాం కదా, అందుకని చాలా హీట్ అయిపోయింది. ఇక్కడ వచ్చేసి మనం ఆనియన్స్ని అందులో డిప్ చేసుకుని కోట్ చేసుకోవాలి. ఇక్కడ వచ్చేసి ఇలా అనేస్తే మధ్యలో హోల్ క్రియేట్ అయ్యి రింగ్స్ ఫామ్ అయిపోతుంది. సో ఇలా సింపుల్గా ఇలా వేసేసుకోవడమే అండి, పెద్ద కష్టపడాల్సిన అవసరం లేదు. నార్మల్గా బజ్జీలు పకోడీలు ఎలా వేస్తామో అలానే పెద్ద వేరే ప్రాసెస్ ఎలా ఏం లేదు. జస్ట్ రింగ్స్ షేప్ అనేది మనం తీసుకొని రావాలి అంతే, ఓకేనా? సో ఇలా ఇంకా వేసుకుంటూ ఉండడమే, ఓకేనా? ఎప్పుడు పకోడీ బజ్జీ ఇలా కాకుండా కొంచెం డిఫరెంట్గా ట్రై చేస్తే పిల్లలు తినడానికి ఇష్టపడతారు. వాళ్ళు ఆనియన్ రింగ్స్ అంటే ఓకే ఇదేదో కొత్తగా ఉంది, ట్రై చేద్దాము, ఒకసారి తిని చూద్దాము అని. సో మీరు ఫస్ట్ టైం కొంచెం బాగా చేశారు అనుకోండి, వాళ్ళకి ఇంకా ఇంట్రెస్ట్గా తింటారు.
అలా కాకుండా బిగినర్స్ ఉన్నా కానీ ఓకే వీళ్ళు బాగా చేస్తున్నారు అంటూ అనిపించుకోగలుగుతారు. ఆనియన్ రింగ్స్ అంటే నార్మల్గా తెలిసి ఉండవు కదా మామూలుగా ఎవరికి. సో ట్రై చేయండి కన్ఫామ్గా. మీ ఇంట్లో మీకు ఎలా వచ్చాయో నాకు కమెంట్ సెక్షన్లో చెప్పండి, ఓకేనా? అండ్ మీరు కనుక నా వీడియో ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి నా ఛానల్ని అండ్ సపోర్ట్ చేయండి. మీరు సబ్స్క్రైబ్ చేసిన తర్వాత పక్కన బెల్ ఐకాన్ ఉంటుంది, దాని మీద క్లిక్ ఇవ్వండి. సో అలా చేస్తే ఏంటి అంటే నేను ఎప్పుడు వీడియోస్ అనేవి పెట్టినా ఫస్ట్ నోటిఫికేషన్ అనేది మీకే వస్తుంది. సో అందుకని సబ్స్క్రైబ్ చేసిన వెంటనే బెల్ ఐకాన్ అనేది క్లిక్ ఇవ్వండి. సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. ప్లీజ్ సపోర్ట్ మీ గాయస్. అండ్ నా ఇన్స్టాగ్రామ్ ఐడిని కూడా ఇన్స్టాగ్రామ్ పేజ్ని కూడా ఫాలో అవ్వండి. విలేజ్ అమ్మాయి చైతు 97 ఇది వచ్చేసి నా ఇన్స్టాగ్రామ్ ఐడి. సో సపోర్ట్ చేయండి నన్ను ఇన్స్టాగ్రామ్లో, ఓకేనా? సో ఫస్ట్ రౌండ్ వేసేసాం మేము ఇక్కడ ఆనియన్ రింగ్స్. సో సెకండ్ రౌండ్ ఇక్కడ ఏంటి అంటే పెద్ద పెద్ద ఆనియన్స్ తీసుకున్నాను, మళ్ళీ కట్ చేశాను నేను. సో దానివల్ల ఏంటంటే రింగ్స్ బాగా తెలుస్తున్నాయి. ఇవి చిన్న అయిపోయాయి. అవి ఎలా ఉన్నాయంటే వడల్లా కనిపిస్తున్నాయి. సో ఇలా కాదు అని పెద్ద ఆనియన్స్ తీసాను, మళ్ళీ కట్ చేశాను. ఇప్పుడు షేప్ బాగా కనిపిస్తుంది. చూసారా, ఇవి చాలా పెద్దగా ఉన్నాయి ఆనియన్స్ అండ్ చాలా ఘాటుగా ఉన్నాయండి. చాలా అంటే చాలా ఘాటుగా ఉన్నాయి. ఇక్కడ వచ్చేసి ఆనియన్ రింగ్స్ అనేవి రెడీ అయిపోయాయి. చూసారా, ఇలా డెకరేట్ చేశాను. మీకు నచ్చిందా? అండ్ ఈ కూల్ వెదర్లో హాట్గా చేసుకొని తినండి. అండ్ కమెంట్ సెక్షన్లో చెప్పండి మీకు ఎలా వచ్చాయో, ఓకేనా? మీకు కనుక వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ ఫాలో మై ఇన్స్టాగ్రామ్ ఐడి విలేజ్ అమ్మాయి చైతు 97. థ్యాంక్ యూ.